The Oscars were never called America's best pictures, but it's always been that way. Wow, that's Yeah, that's cool. really cool. Oh, yeah. 안녕하세요, 여러분. 서머서머입니다. 진짜 대박이에요. 바로 어제 오스카에서 봉준호 감독님의 기생충이 오스카에서 4관왕을 휩쓸었는데요. 제가 원래는 지금 뉴욕에 살고 있는데 오스카 시상식이 있기 전부터 그 날까지 제가 미시건에 방문을 하고 있었거든요. 저희 남편 시가가 그쪽이라서 진짜 놀랐던 건 뭐냐면 저희 아버님께서 정말 TV가 없어요. 집에 TV를 안 보세요. 연세가 좀 있으셔가지고 인터넷도 잘 이제 모르시는데 저한테 먼저 물어보시는 거예요. 썸머야, 너 혹시 패러사이트, 기생충이라는 영화 봤니? 그리고 그때 이제 아버님 친구분들도 계셨는데 그분 다 진짜로 다 이제 연세가 좀 있으신 분들인데 다들 그 영화 대단하다고 들었다. 너 봤냐? 줄거리가 뭐냐? 나 되게 궁금하다. 그거 어떻게 볼수 있냐? 저한테 막 물어보시는 거예요. 되게 깜짝 놀랐거든요. 아니 이렇게 인터넷도 안 하시는 분들, TV도 안 보시고 인터넷도 안 하시는 분들인데 기생충 영화를 어떻게 아시지? 라고 생각을 했고 또 그분들뿐만 아니라 남편 친구들도 다 저한테 제가 이제 한국에서 온걸 아니까 너그 영화 봤냐 혹은 나그 영화 봤는데 진짜 너무너무 대단했다라든지 다 미국인들인데 기생충 영화를 정말 안본 사람은 있어도 한 번도 못 들어본 사람은 없더라고요. 그래서 되게 깜짝 놀랐는데 오스카 시상식에서 세상에 베스트 픽처 상까지 4관왕. Babe, can you come here? Parasite, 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 Parasite. Why you changed? I didn't change. I like the other one that you were wearing. I thought you were cute with that blue cardigan. 쫓아냄. Woo! 귀여워. Whoa. 자기야. 네. A lot of people knew. Yeah. Even in Michigan. Yeah, a lot of people knew about Parasite. I think that, well, first off, it's been out for a while. So, and it was nominated for like all the award shows. I did a little research. People, you can place betting on who wins. It was the second most favorite. Oh, what was the and, first? 1917. Oh, okay. So going into it, it had a lot of, people were kind of like putting it towards the top as almost like kind of a favorite. Even though no other foreign language films ever won. It was a very historical moment, right? It won Best Foreign Film and Best Picture, which has never happened. And the fact that it was a foreign language film. 저희가 오스카 시상식 때 저희 친구네 집에 있었는데 그 친구 집에 훌루가 없었어요. 그래서 we weren't unable to see on live, right? No, yeah, we were. 그래서 막 저희가 핸드폰으로 막 실시간으로 볼 수 있는지 없는지 막 찾아보고 있었는데 막 찾기가 너무 어려웠단 말이에요. 근데 그때가 이미 봉준호 감독님이 세 부분에서 시상을 받고 마지막 베스트 픽처가 남아있던 그 순간이었는데 제가 남편한테 I was like, don't worry about it. He already got three. There's no way he can get best picture 2020, right? Remember, just forget about it. He's not gonna get it. Like, that's what I said. Right. Well, like I said, it was weird, you know, because I was reading, every time I would read, people seem to have it as a favorite. What I was surprised at is the crowd's reaction when it won. Oh, they were like a roar. Which to win Best Picture, winning four Oscars tonight. Like Tom Hanks and Charlize Theron, they, especially when the lights went down on their speaking, everyone was so up, like that. The Oscars were never called America's Best Pictures. Right. You know what I mean? But it's always been that way. Director Bong used to say Oscar is a local show. Yeah. Local event or something. Right, that's what I mean. Like, they were always say, like... Somebody, after he won, somebody say, oh, Director Bong ate his words. Ate his words, yeah, yeah. 그래서 다른 거 수상한 건 제가 다 봤는데 이거는 못 봤거든요. 그래서 이거 한번 지금 같이 보려고요. 봉준호! Thank you. 아, 좀 전에 그 국제영화상 수상하고 이제 아 오늘 할 일은 끝났구나 하고 이제 릴렉스 하고 있었는데
After winning Best International Feature. 아 너무 감사합니다. He's nervous. 그, 어렸을 때 제가 항상 가슴에 새겼던 말이 있었는데 영화 공부할 때 가장 개인적인 것이 가장 창의적인 것이다. Which is the most personal is the most creative. 그 말은 that quote was from our great Martin Scorsese. So. That's nice. Yeah. Wow. That's cool. That's cool. 마티의 영화를 보면서 공부했던 그런 사람인데 후보에 오른 것만도 너무 영광인데 상을 받을 줄 전혀 몰랐었고요. It's a huge honor. I never thought I would win. 그 영화를 아직 그 미국의 관객들이나 사람들이 모를 때 항상 제 영화를 리스트에 뽑고 좋아할 거 했던 우리 켄틴 형님이 계신데 정말 사랑합니다. On his list, he's here. Thank you so much. Quentin, I love you. I knew he liked Quentin Tarantino, but I didn't know that his movies are always... The translator is freaking amazing, right? I don't know. Because I don't speak Korean. She's freaking awesome. Like, she's Korean-American or anything. She has no accent at all. I know, it's crazy. She's like a reporter, like professional. Yeah, like a reporter, yeah, yeah. 뭐야, 진짜 완전 현타 온다. 혹시 무슨 천재 아니에요? 진짜 너무 현타 온다. 좋겠다, 부럽네요. 포드나 샘이나 다 제가 너무나 존경하는 멋진 감독들인데 이 트로피를 정말 오스카 측에서 허락한다면 텍사스 전기톱으로 이렇게 다섯 개로 잘라서 나누고 싶은 마음입니다. Split the Oscar trophy into five and share it with all of you. 아, thank you. I will drink until next morning. Thank you. You said that's such a Korean thing. You said, oh, you let's go drink. You said that's such a Korean. One of my friends, she lives in Hollywood. She's like she writes for movies, something, but she was like, my favorite movie of the year, so glad it won. Mm. And then some other people were just like, best movie of the year, so glad it won. So like I said, I think it just like, it was a favorite. Like the whole time. 제 또 친구도 이제 이 친구는 일본인 친구인데 이 친구도 뉴욕에서 감독하는 친구인데 이 친구도 한국의 기생충이 첫 외국어 영화로서 베스트 필름 수상한 거에 대해서 너무너무 기쁘고 흥분된다. 아 역시 좋은 영화는 국가 경계선이 없다라고 이렇게 적어줬는데 이런 저희 주변에 영화하는 친구들뿐만 아니라 다른 해외 외국인들은 기생충이 수상한 거에 대해서 어떻게 생각하는지 댓글을 한번 제가 읽어드릴게요. 여기 이분은 기생충은 정말 완벽했다. 나는 한국인이 아니다. 하지만 나는 아시아 사람이다. 나는 기생충이 수상해서 너무너무 자랑스럽다. 나를 너무 자랑스럽고 행복하게 해줬다라고 얘기하는. 근데 정말 제 주변 친구들, 일본인, 중국인 친구들도 다 저한테 막 DM 막 주고 메시지 주고 했거든요. 너무 감격스럽고 너무 자랑스럽다고. 그래서 올해는 정말 최고의 영화가 최고의 영화 수상을 했다라고 했는데 지난 몇 년 동안 좀 얘기가 많았어요. 오스카 수상에서 수상작이 아 이게 정말 그럴 자격이 있는지 없는지 막 이런 좀 악플 같은 거 되게 많았거든요. 근데 여러분들도 이렇게 쭉 읽어보시면 진짜 악플이 정말 없어요. 진짜 다들 1200개 좋아요 받았잖아요. 다들 거의 다 이런 반응이에요. 정말 최고의 작품이 이번에 최고의 작품 수상을 했다. 그리고 여기 조이스라는 분께서 나는 2003년부터 한국 영화를 보기 시작했는데 올드보이하고 헬로거스 앤 더 호스트라는 영화 이런 클래식한 한국 영화들이 나에게 정말 새로운 세상을 열어줬다. 기생충은 이 상을 받아 마땅하다. 이런 필름들이 진작 이런 상을 받았어야 했다라는 댓글이었고요. 그리고 여기 정글라이프라는 분도 This movie is absolutely deserving. What a movie truly a masterpiece. 라고 했어요. The roar. 이 사람들의 함성 소리. And the Oscar goes to Parasite. Wow. 역사 속의 증인, 목격자라는 걸 알았을 때 저 사람들의 함성 소리를 들어봐라. 그러면서 아 나는 절대 이 순간을 잊지 못할 것이다 라고 했는데요. 여기 대댓글에 어떤 사람이 나 기생충 한 번도 안 봤는데 굉장히 좋은 영화라고 들었어 라고 하니까 여기 대댓글에 나는 한 시간 전에 이 영화 봤는데 정말 엄청나게 대단한 영화였다. 이 해외 네티즌도 이 최고의 영화상 받을 때 이렇게 큰 함성 소리 나는 처음 들어본다 라는 댓글이었고요. 4년 전 오스카상 보셨을지 모르겠는데 그때 되게 좀 이상했는데 여기서 보신 분들은 이 댓글을 더 이해하실 거예요. 4년 전에 문라이트 영화가 라라랜드를 기분 상하게 한 것처럼 항상 오스카에서는 최고의 시상식 때 좀 이상한 거를 택해서
사람들을 놀라게 했다. 하지만 올해는 정말로 사람들이 가장 좋아했던 영화가 정말로 수상을 하게 됐다. 이번 기생충의 수상을 통해서 세계가 조금 더 작은 하나의 이런 공간으로 만들어진 것 같다면서 92년 동안 오스카 시상식에서 이게 첫 번째 외국어로 된 영화라는 게 정말 믿기가 힘들다라고 하네요. 앤드류라는 분이 네가 지금 한국 사람이라고 한번 상상해봐 얼마나 자랑스러울까? 라고 했는데 자랑스럽지요. 여기 댓글에서는 나 정말 기생충이 올해 가장 최고의 영화상을 수상하기를 너무너무너무 바랬는데 하지만 오스카는 항상 뻔한 것만 뽑잖아. 그래서 올해도 아이리시맨이나 아니면 원스 어폰 어 타임이 당연히 수상할 줄 알았지. 근데 아 정말 행운이게도 올해는 오스카가 망치지 않았다 라고 하네요. 나 처음에 이 영화관에서 이 영화를 보러 들어갔을 때 기생충에 대한 영화에 대한 어떤 정보나 지식 없이 그냥 보게 됐어. 아 뭐 이렇게 막 악마 막 귀신 같은 거 나오는 무서운 영화일 거라고 생각했어. 그리고 영화가 상영을 시작했을 때 어 뭐야 한국 영화잖아? 이거 무슨 뭐 한국 드라마 뭐 이런 건가? 이렇게 생각하고 아 그냥 우리 나가자 재미없을 거라고 생각했대요. 그랬는데 아 나가자 나갈까 했는데 옆에 앉아있던 다른 관객이 이 영화는 네가 생각하는 그런 류의 한국 드라마가 아니야. 그냥 나 믿고 떠나지 말고 여기 앉아서 끝까지 영화를 한번 봐라 라고 말하면서 모르는 사람이 옆에 있던 모르는 사람이 이 사람들을 붙잡았대요. 그러면서 자기는 영화를 두 번째 보는 거라고. 그래서 우리도 그냥 끝까지 남아서 보기로 했다. 그리고 영화가 끝났을 때 우리가 이렇게 나가면서 정말로 너무너무 만족했고 이 영화에 대해서 3일 동안 이 친구랑 계속 얘기했대요. 나가려고 했을 때 우리를 붙잡았던 그 모르는 사람에게 정말 진심으로 너무너무 감사하다고. 그리고 저기 무대에 있는 이 기생충 관계자 모두가 이 상을 받아 마땅하다고 이제 적어주셨습니다. 제 주변에도 이제 한국 영화 아는 친구들은 한국 영화에 대해서 굉장히 이제 극찬하는 친구들이 있었어요. 한국 영화가 약간 좀 오버레이디드, 좀 세상에 잘 알려지지 않았다라고 말하는 좀 친구들이 많이 주변에 있었는데 봉준호 감독님의 이 기생충 이번 기회를 통해서 훨씬 더 이제 한국 영화계가 더 세상에서 좀 빛을 발할 것 같다는 느낌이 들고요. 정말 사실 한국에 이런 인재들도 정말 많고 아니 통역사분도 그렇고 영화라든지 음악이라든지 정말 재능 있는 사람이 한국에 정말 저는 많다고 생각을 하거든요. 방탄이나 이런 봉준호 감독님이나 점점 더 이런 사람들이 이런 세계적인 무대에서 조금 더 알려지고 빛을 발하는 것 같아서 아 정말 너무너무 자랑스럽고 진짜 너무너무 감사하네요. 그럼 안녕.